สวัสดีจ้าทุกคน Hello everyone นี่นะคะเพื่อนๆ วันนี้หนิงก็พามาเก็บเห็ดดำจ้ะพี่น้อง เบิ่งจ้ะ สีเดียวกันกับใบไม้จ้ะพี่น้อง พุ้นจ้ะ พุ้น ขอบอกว่านู่นนะคะเพื่อนๆ นู่นนะคะเพื่อนๆ นู่นจ้ะ นู่นจ้ะ ไปเป็นป่าจ้ะเพื่อนๆ นู่นเนาะ แต่ว่ามันหังแนมบ่ค่อยเห็นเนาะพี่น้องเนาะ เดี๋ยวหนิงพาเก็บจ้ะพี่น้อง ไปกันจ้า เก็บกันจ้ะ นี่พี่น้องเก็บจ้ะ นี่เนาะ เสียเวลาจะเก็บ นี่ เนาะ นี่ถ้าดอกน้อยๆ ถ้ามันอยู่นำเป็นหมู่จังซี้ มันก็หยุมง่ายพี่น้อง นี่เนาะ มันก็จะพาหยุมเด้อพี่น้องเด้อ เพื่อเป็นการไม่เสียเวลาเนาะ เราจะได้ไปหาป่าใหม่นะคะเพื่อนๆ นี่ป่ามันหลายอยู่จ้ะพี่น้อง จะได้ย่างหาป่าอื่นนำ นี่เนาะจ้ะพี่น้อง มันก็จะอันนั้นจ้ะ มันจะขึ้นไปตามอันโขดหิน นี่เนาะ เห็ดก็จะออกไปเป็นป่า เขาเกิดนำเฟิร์นนำโขดหินพี่น้อง โขดหินมันก็จะมีเฟิร์น มันจะชุ่มชื้น เห็ดก็ออกได้จ้ะพี่น้อง เบิ่งจ้ะ เช้าแล้วเด้นี่เนาะ ไปจ้ะ ไปเรื่อยๆ โอ้ย เดี๋ยว พาเก็บทางใดก่อน เอาทางนี้ไปก่อนเนาะพี่น้องเนาะ จะได้ไปเทื่อเดียวเลย นี่จ้ะ จะได้ไปด้วยกันเลยเนาะ เสียดายขามันขาด นี่จ้ะ นี่จ้ะ ไปจ้ะ พุ้น พุ้น ขอบอกเด้อ พุ้น ไปเป็นป่าทางพุ้นจ้ะ เห็นบ่พุ้น ว้าย ไปทางนี้ก่อนพี่น้อง เก็บเอาทางนี้ก่อน นี่เนาะ จ้า นี่เนาะ ไปจ้ะ ไปเรื่อยๆ นี่เนาะ พี่น้อง พาไปป่านี่ เนาะ คักๆ พี่น้อง เก็บจ้ะเก็บ เห็นแล้วจ้ะเนาะ เดี๋ยวพาเข้าป่า จ้า โอ้ย ขาดดีๆ เดี๋ยว อยู่ใกล้กันจั่งซี้ก็หยุมโลด นี่จ้ะ หยุมเอา ดึงไม้ออกพี่น้อง จะทิ่มตา นี่เนาะ มันขาดอยู่แล้วเด้อพี่น้อง หนอนทากเพิ่นมากิน โอ้ยเนาะ พุ้นจ้ะพี่น้อง ไปดงพุ้นจ้ะ เดี๋ยว นี่จ้ะ ดอกยังน้อย โอ้ย เช้าแล้วพี่น้อง นี่ก็บ่เอา นี่จ้ะ ต่อ ต่อจ้า นี่ นี่จ้ะ ป๊าด ป่านี่พี่น้องเอ้ย ปีนี้กำลังดอกใหญ่ กำลังออก กำลังดอกใหญ่ โอ้ย จ้ะ โอ้ เก็บแถวนี้ก่อน มันยังน้อยพี่น้องเบิ่งจ้ะ เดี๋ยวนิ้งจะเลือกเก็บเอาเด้อ เบิ่งดอกน้อยดอกเฉาก็มีจ้ะ เห็นบ่ เลือกเก็บเอาจ้ะ ไปจ้ะ ไปจ้ะ ไปต่อ อู้ย เห็ดยังดอกน้อยคัก พุ้น ป่าพุ้นพี่น้อง ดอกใหญ่ก็มี ดอกน้อยก็หลายพี่น้อง เนาะ นี่ ปกติทุกปีนิ้งเก็บซ้าเนาะ เพิ่นใหญ่พร้อมกันพี่น้อง ปีนี้เพิ่นกำลังใหญ่นี่ บ่เป็นหยังจ้ะ เก็บได้ ขายได้แล้วส่ำนี้ พุ้นจ้ะพี่น้อง โอ้ย เบิ่ง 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 อุ๊ย ตาย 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 คักหลายพี่น้อง โอ้ย เนาะ นี่จ้ะ พุ้น ลามขึ้นไปพุ้น เนาะ นิ้งก็จะพาเลือกเก็บเอาเด้อพี่น้องเด้อ น้อยหลายกะ อันนั้นจ้ะ น้อยก็จ่งไว้ก่อนเนาะพี่น้องเนาะ จ่งไว้ให้เพิ่นใหญ่จ้ะ นี่ เก็บเอาดอกใหญ่ๆ ดอกใหญ่ๆก็มี ดอกน้อยๆก็จ่งไว้จ้ะพี่น้อง คัก คัก คักอีหลี เบิ่งจ้ะพี่น้องพุ้น ลามไปพุ้น มาพี่น้อง อีกฝั่งหนึ่งจ้ะ เอาไม้ออกเนาะ นี่เนาะจ้ะพี่น้อง ตอนนี้ได้ส่ำนี่แล้วจ้ะพี่น้อง เก็บกลุ่มเดียวเนาะจ้ะเนาะ เก็บกลุ่มเดียว เก็บยังบ่เบิดดอกจ้ะพี่น้อง มันไปเรื่อยๆ เนาะ คือป่ามันก็จะอันนี้ไปเรื่อยๆ เนาะ ไปจ้ะพี่น้อง เฮาไปเก็บต่อจ้ะ นี่ หาต่อจ้ะ นี่จ้า บ่ไกลกันเด้อพี่น้อง ป่ากับป่านำกันนี่แหละ ใกล้ๆ กันนี่แหละ ย่างมาบ่ถึงสองสามก้าวเนาะ เห็ดอันนี้มันออกเป็นป่าพี่น้อง โอ้ยเนาะ เก็บบ่ม่วน มันลื่น ไปจ้ะ ไปจ้ะ เลือกเก็บเอาดอกใหญ่พี่น้อง งามคัก ไปจ้า ไปจ้า ไปต่อ เรื่อยๆ เนาะจ้ะเนาะ นี่ ดอกใหญ่งามๆ ดึงเอา ดึงเอา จ้า ป๊าด กลุ่มนี้แหม จะพาหยุม นี่จ้ะ ไป เก็บดอกใหญ่ๆ นะคะเพื่อนๆ ไปจ้ะ ไปจ้ะ เดินต่อ เดินต่อ ไป ไปย่าง โอ้ พี่น้อง เห็ดป่านี่ คักคัก ป๊าด พ้อเห็ดเหลืองพร้อมพี่น้อง พุ้นจ้ะ เก็บไปเรื่อยๆ เนาะ เจอป่าเห็ดเหลืองด้วย นี่ เก็บไปนำกันจ้ะพี่น้อง เห็ดเหลืองกำลังออกก็มีจ้ะ เน่าแล้วก็มีพี่น้อง ถ้ามันดีเฮาก็เอาจ้ะ นี่ นั่นจ้ะ สวย ดอกเกิดก่อนกะอันนั้นจ้ะพี่น้อง ป๊าด พุ้นพี่น้อง ป่าพุ้น พุ้นจ้ะ ว้าว เก็บ เก็บจ้ะ เก็บเนาะ เบิ่งพี่น้องป่านี่ นี่จ้ะพี่น้อง ตอนนี้ก็ได้ส่ำนี้แล้วจ้ะพี่น้อง นี่ นี่เนาะ นี่ เก็บป่านี่จ้ะ เก็บต่อจ้า ดอกนี้เฉาเลย เก็บป่านี่แล้วก็บ่แม่นสิเต็มตะกร้าบ่พี่น้อง สัตว์ย่างเหยียบ เห็ดมุ่นอุ้ยปุ้ย นี่เนาะจ้ะพี่น้อง เห็ดหนิงมื้อนี้จ้ะ เบิ่ง เฟิร์นก็งาม เห็ดก็งาม โอ้ย งามซุอย่างจ้ะพี่น้อง นี่จ้ะ เห็ดหนิงมื้อนี้หนิงก็ได้ล้นตะกร้าคือเก่าล่ะจ้ะพี่น้อง นี่เนาะ นี่จ้ะ ล้นตะกร้านะคะเพื่อนๆ นี่เนาะ สวยๆ จ้ะ เห็ดสวยๆ นี่ หนิงก็ได้ล้นตะกร้าคือเก่า นี่เนาะจ้ะพี่น้องเนาะ สวยๆ นะคะเพื่อนๆ ป่าก็สวย เห็ดก็สวยจ้ะ นี่ หนิงก็ขอบคุณหลายๆ เด้อจ้ะ สำหรับคนที่เข้ามาเบิ่ง เข้ามาติดตามกันเนาะจ้ะเนาะ ขอบคุณหลายๆ จ้า เจอกันคลิปใหม่จ้ะ Thank you for watching. See you next video. นี่จ้า ไป ป่าก็สวยนะคะเพื่อนๆ นี่เนาะ นี่เบิ่งจ้ะ สภาพเห็ด สภาพป่าเห็ดหนิงจ้ะ นี่สวยมากเนาะ